อาอายน้อยพักงาน 2 วันกลับบ้าน ทำหน้าที่เจ้าของบ้านได้ดีที่สุด ตื่นเช้ามาหดน้ำดอกมงดอกไม้ ผักหมี่สี่ใบที่ย่าลำปลูกไว้บริเวณกระโถหรือว่าถางหน้าบ้าน เฮ็ดได้ดี ขนาดย่าลำบ่อยู่ อาอายน้อยก็ยังเฮ็ดแบบผู้ใหญ่ ตื่นแต่เช้าบ่มีผู้ใดได้ปลุก สวัสดี สบายดี FC แฟนคลับของอาอายน้อย สกุลนพร ลูกสาวของบอสนก พงศกร พบพ้อกันคลิปนี้ก็อากาศร้อน ร้อน หนีจากโต๊ะทำงานเข้ามาลี้เฮ็ดอยู่ในห้อง แต่ว่าบ่ทันเปิดแอร์ดอก เปิดพัดลมใส่ก็พออยู่ได้อยู่ คันถ้าอยู่ทั้งห้องฮับแขกทั้งนอกหั้นน่ะ โอ้ บ่ไหว อากาศร้อนอ้าวอีหลี หว่างกี้นี่ออกไปตลาด ป๊าดโธ่ เหงื่อแตกเหงื่อสะ ก็ประมาณ 3 โมงกว่าๆ ก็สิได้เปิดแอร์แล้วแหละ แต่ว่ามื้อนี้นี่อากาศก็ถือว่าบ่ร้อนส่ำวานนี้ปานใด พอมีลมพัดลมผ่าน เพราะว่าพายุเข้าหลายหม่องหลายที่ ทั้งฝั่งประเทศลาว แต่ว่ายังบ่ทันฮอดบ้านของเจบ่าวลาวเทื่อ แต่ว่าก็บ่อยากให้มันฮอดดอกทุกคนเอ้ย บ่อยากให้มันฮอดเนาะ เรื่องราวในคลิปนี้ก็คือติดตามตั้งแต่ตอนเช้าๆ เนาะ เฮาพลาดคลิปแรกของตอนเช้าไป ตอนเช้าๆ นี่อาอายตื่นมาแล้วก็ทำหน้าที่เป็นเจ้าของบ้านที่ดี ตื่นปกตินี่จะเป็นย่าลำเป็นผู้เฮ็ด อาอายก็จะตื่นสายๆ แหน่จักหน่อยหนึ่งเนาะ ย่าลำจะตื่นขึ้นมากวาดย้าว กวาดเฮือน ล้างถ้วย ล้างทู หดน้ำดอกมงดอกไม้ หดน้ำผักหมี่สี่ใบที่ปลูกใส่อยู่บริเวณหน้าบ้านหั้นนะ ก็จะเป็นแบบนี้ แต่ว่าย่าลำบ่อยู่ อาอายได้กลับมานอนเฮือน แล้วก็กลับมานอนกับสมาชิกคนหนึ่งเนาะ ไอ้น้องประเภทสองของพวกเฮานี่แหละ แต่ว่าอาอายก็เอิ้นว่าแม่ แม่ เอาคนคนนี้มานอนเป็นคู่ เพิ่นก็ตื่นมาแต่เช้า จับเอาอันน่ะบัวหดเนาะ ภาษาลาวเอิ้นว่าบัวหด ก็โต่งเอาน้ำแล้วก็หดซ้ายหดขวา หดซ้ายหดขวา ซึ่งเป็นภาพบรรยากาศ เออว่ะ เด็กน้อยคนนี้ ฮู้อยู่ฮู้ไป คันมีผู้ใหญ่เพิ่นกะปล่อยให้ผู้ใหญ่เฮ็ด แต่เพิ่นก็สังเกตได้ เพิ่นสังเกตว่าผู้ใหญ่เฮ็ดแนวใดเป็นแนวใด เวลาผู้ใหญ่บ่อยู่ปุ๊บ เพิ่นจะสิงร่าง มีแนวมาสิงร่างเป็นผู้ใหญ่ทันทีเลย และน้องก็จะเฮ็ดตามขั้นตอนที่ผู้ใหญ่เฮ็ด ตื่นมาแล้วก็ไปโต่งน้ำอยู่บ่อนนี้ แล้วก็ไปหดอยู่บ่อนนี้ แล้วก็ปีนฮั้วหดอยู่บ่อนหั้น หลังจากนั้นก็เอามอไซค์ลอยไปไส ว่าสิลอยไปเติมน้ำมันว่าซั่นเด้ แต่ว่าผู้ถ่ายคลิปก็บอกว่า โอ้ย มันไปเติมน้ำมันแท้บ่ หรือว่ามันสิลอยไปหาผู้บ่าว ลอยไปหาผู้สาวกันแท้เนาะ ว่าซั่นเด้ FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน คลิปภาพบรรยากาศตอนเช้าๆ บ่ขาดตกบกพร่อง อยู่ทางหลังเวทีก็เก็บเมี้ยนเครื่องอยู่บ่อนนอน เครื่องแสดงเองทุกอย่าง บ่ให้คนอื่นมาช่วย กลับมาเฮือน เวียกบ้านการเฮือน เวียกบ้านการซาน น้องก็เฮ็ดเองเป็นหมด แบบบ่มีที่ติแหม เออว่ะ ผู้ใดได้ไปเป็นลูกเป็นเต้า คือมีต้นทุนขึ้นมาแล้ว หลายกว่าคนอื่น บ่จำเป็นต้องไปบอกหลาย บ่จำเป็นต้องไปฝึกสอนหลาย บ่เว้ายาว ไปเบิ่งคลิปนี้แล้วพ้อกันในช่วงต่อไป งอกงอกนี่พี่น้อง จะเบิ่งเห็นหยังงอกงอกนี่อยู่ผู้เดียว หดน้ำต้นไม้ ฮ้อนติสาว ฮ้อนติ คือสิเล่นน้ำแต่เช้าแท้ คือบ่ลากสายยางมาหด ฮะ ต้นหอมยายดำตายหมดเลย สิว สิวมาหัวใหญ่แฮงแต่ตัว เป็นสลายย่ามมื้อเช้าบ่อยากอาบน้ำ ก็เลยขึ้น ไม่อาบยัง ยัง พี่น้องจะเบิ่งพะนะ เช้าบอกว่าสิไปเติมน้ำมันพะนะ มีแนวสิไปได้ไหม แอบไปใส่ค่ะ มีแนวไปได้นี่ เขาตั๋วแม่ว่าไปเติมน้ำมันนี่ มีแนวสิไปได้นี่ ไม่ไปไหน หาผู้ใด หาผู้สาวตั๋ว เงิดเงิดเงิด ไปเติมน้ำมันหยังเวลานี่ บ่ทัน 6 โมงเช้าอยู่ โอ้ มีพิรุธ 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 ไปเบิ่งหยังกินร้านคุณแม่หมอลำแฟนเพจกันนะ หนีเที่ยวนะ นะ เอฟซี แฟนคลับ อันนี้คือความเป็นตาฮัก ความเป็นตาแพง ความน่าฮักของอ๊ะอาย ซึ่งแม่ๆ เอฟซี แฟนคลับของบ้านฮักบอสน้อย แล้วก็บ้านฮักอื่นๆ ที่เป็นเอฟซี แฟนคลับของอ๊ะอาย ก็พากันแชร์คลิปนี้มา พากันแคปหน้าจอเอารูปตัวนี้มาลงตั้งแต่เช้าพู้นแหละ แต่ว่าเจบ่าวลาวไปสอดส่องข้อมูลตอนเช้าบ่เห็น หาก็มาเจอตอนช่วงสายๆ บ่ายๆ นี่ ท่านผู้ชม เอฟซี แฟนคลับ ผู้ใดได้ไปคือข้อยว่าเลย โชคดีร้อยเท่าพันเท่า ได้อ๊ะอายไปเป็นลูกเป็นหลาน ได้อ๊ะอายไปเป็นญาติพี่น้อง คือโชคดีส่ำกับถืกหวยเบอร์ใหญ่พู้นแหละ บางคนน่ะลูกใหญ่กว่านี้ยังบ่ค้ำฮู้ ยังบ่ฮู้จักความ ยังออกนอกลู่นอกทาง แต่น้องอ๊ะอายอายุส่ำนี้ ผู้ปกครองบ่อยู่น่ะ อยู่นำไผก็ได้ แล้วดูแลเฮือนซานบ้านซองตัวเองเป็นหมดทุกอย่าง เบิ่งแหม เฮ้ย นี่แหละ สมัยก่อนเนาะ ก่อนจะเข้าวงการ คือความจนมันบีบบังคับ จึงเฮ็ดให้สมองคนเฮาเวลามันฮอดทางตันมาน่ะ สมองของพวกเฮานี่ มันจะจูนอัตโนมัติว่าข้อยต้องค้ำฮู้เด้อ ข้อยต้องเป็นคนดีเด้อ ข้อยต้องฟังความผู้ปกครองเด้อ เพื่อบ่เฮ็ดให้ผู้ปกครองหมองใจเนาะ ผู้ปกครองนี่เขาคิดเรื่องหาอยู่หากินมาซื้อข้าวซื้อน้ำป้อนครอบครัวแต่ละแลงพอแฮงแล้ว คันกรณีเด็กน้อยซุมนี้เนี่ย เกเรเกนังเนาะ เป็นคนที่บ่ดีในสังคม มันจะเพิ่มเติมให้กับครอบครัวจนลง จนลง อ๊ะอายซาบซึมตั้งแต่ตอนยังน้อยๆ ได้รับความทุกข์ยากขลาดเขินตั้งแต่ยังน้อยๆ ก็เลยสมองฮู้จักคิดอัตโนมัติ สมองของคนเฮาปรับเปลี่ยน เฮ็ดให้อ๊ะอายซาบซึมเรื่องราวเหล่านั้นแล้วก็จดจำ อายุแก่ขึ้นมา พอมีช่องทางหาเงิน อ๊ะอายก็จะอยู่ในร่อง อยู่ในรอย ซ้ำบ่หนำมาอยู่กับวงเสียงวิหค สภาพแวดล้อม มีแต่คนดี มีแต่คนประพฤติดี ให้เกียรติซึ่งกันและกัน อยู่กันเป็นแบบครอบครัว อ๊ะอายยิ่งกลายเป็นคนดีโดยที่บ่จำเป็นต้องบังคับให้น้องเป็น น้องฮู้ด้วยตัวน้องเอง อันนี้แหละคือหลายคนมามักมาฮักมาเอ็นดูอ๊ะอาย เพราะจุดนี้ที่อ๊ะอายมีนั่นเอง ท่านผู้ชม เอา สำหรับคลิปนี้ก็ฝากฝังอีกคลิปก็แล้วกันเด้อ กดไลค์กดแชร์เพื่อเป็นกำลังใจให้อ๊ะอายน้อย สกุณณพร รอท่าวันยาลำกลับมาด่วน สบายดี